పుట్టగానే ఏడ్చినప్పుడు తెలియలేదు, చచ్చే వరకు ఏడుస్తూనే ఉంటానని. లోకం మొత్తం నాదే, అసలు నా లోపలి జీవం మొదలు అయ్యా నేడే మీకే అలుసు. నా కోపమే మీకేం తెలుసు, పేగు పేగు నాతో కలిసి నా నెత్తురి మీకే పంచి పెంచా నాపై దుమికే రాక్షసులా. అత్యాచారం చేసి నోని ఊరి తీయాలి, మేడ పట్టి గొంతు పిసికి కాల పెట్టాలి. నేను చెప్పేదంతా లోకం మొత్తం వీణ పడాలి, మీ చెల్లి కోసం ఏ రోజైనా నిలబడాలి. నేను పాడేది పాటనే కద్దు చిన్నారి మాటలే ఇవి, కన్నులు కల్లార తడి కాపాడేదెవరు మరి. అమ్మాయిల వాకిళ్లలోనే సంఖ్యలు బంధించి మరి రంగుల ముగ్గుల పొడి రక్తంగా మారేనే పడి. మమ్మీ నువ్వు ఇంట్లో వదిలేసి వెళితే, అంకల్ నా చెయ్యి పట్టి మీద పడితే ఏమని చెప్పను నేను, ఎవ్వరికి చెప్పను నేను. మీరే నేర్పించారు పెద్దోళ్ళు దేవుళ్ళు అని. ఎందుకు మమ్మీ పుట్టించాడు డాడీ నన్ను, అసలు వినాలనుకున్న నేను చందమామ కథలు. ఆడపిల్ల బాధలన్నీ చెప్పుకునే బదులు పుట్టగానే చంపేస్తుంటే తప్పుతుండే ఉసురు. చిన్న బట్టలు వేసుకుంటే చంపేయాలా, ఇంకెన్ని రోజులు దాచుకుంట ప్రాణం ఇలా. నేను చదువుకోవాలా లేదా బడికెళ్ళాలా, న్యూస్ పేపర్ మెన్ స్టోరీ అయిపోయా నివాళ. లోకం మొత్తం నాదే, అసలు నా లోపలి జీవం మొదలు అయ్యా నేడే మీకే అలుసు. నా కోపమే మీకేం తెలుసు, పేగు పేగు నాతో కలిసి నా నెత్తురి మీకే పంచి పెంచా నాపై దుమికే ఈ రాక్షసులా. చిరునవ్వులతో కాలం గడపాల్సిన చిన్నారి మనిషి అనే రంగేసుకున్న క్రూర మృగాలకు బలైపోయింది. 8 ఏళ్ల చిన్నారిని హింసించి అత్యాచారం చేసి చంపిన ఘటన మానవత్వానికే మాయని మచ్చగా మిగిలిపోయింది. హలో సార్. హలో, చెప్పమ్మా చిట్టి తల్లి, ఎలా ఉన్నావు? మీ అమ్మాయి అత్యాచారం గురి చనిపోయింది. నాన్న, నువ్వెందుకింత బాధపడుతున్నావు? నన్ను ఇలా చేసి స్వేచ్ఛగా తిరుగుతున్న ఆ కుక్కల్ని న్యాయాలు చట్టాలు ఏం చేయలేకపోయినా నాకు న్యాయం జరిగేలాగా ఏదో ఒక రోజు ఎవరో ఒకరు వస్తారు. నువ్వు బాధపడుకు నాన్న, దేవుడున్నాడు. కాలాగ్ని గుండెల్లో జ్వాలాగ్ని, చేతుల్లో ప్రేతాగ్ని, శ్వాసిస్తే విషమాగ్ని. కళ్ళల్లో కాలాగ్ని, గుండెల్లో జ్వాలాగ్ని, చేతుల్లో ప్రేతాగ్ని, శ్వాసిస్తే విషమాగ్ని. నీ చెయ్యలి కన్నీళ్ళే నిలువెత్తున దహిస్తుంటే, అమలల అసహాయ మృత్యు హనరాలే జ్వలిస్తుంటే, కిరాతకుల కాల్చివేయ కదులుతున్న భస్మాగ్ని, పిశాచకుల కూల్చివేయ ఏకమైన యోగాగ్ని.